第124章清物的心意。上一集讲到，我同埋清物呢用血纹嚟举办咗一个简陋嘅婚礼。清物轻轻咁将个手指上嘅血迹舐干净，佢对眼定定咁样望住我，细细声咁样讲：天阳啊，人哋都话情人之间要海誓山盟，我呢个人唔系好识讲嘢噶，讲唔出嗰种情深款款嘅话。但系我想要你明白，我可以做得比其他女人更加好。依家我哋两个定落血盟，从此之后你生我就生，你死我就跟住你一齐死，绝对唔会有一个人独自活喺呢个世上噶。听到佢讲嘅嘢之后，我就好心赤佢，我连忙大声咁对住佢讲：清物啊，你点解要咁样做啊？你都知道阎王随时都会把我个魂魄带走，你点解仲要同我定落血纹啊？清物呢，佢又讲啦：就系因为知道咗呢一点，我先至咁样做。我要帮佢，系因为佢个事牵连到太多人啦，唔单止系我啊，好多人都为咗佢而喺度努力紧。天阳啊，呢件事有关天机噶，我冇办法同你讲太多，但系我想令你明白，我冇利用你啊，只能够用血纹嚟证明我个心意。我就连忙睇向思瑶同阿嫲，问佢哋有冇办法解除血纹。我唔想让清物同我一起面对随时可能会死咗嘅危险。阿嫲同埋血书瑶呢，佢都无奈咁摇摇头。佢话俾我知，血纹一旦成立咗，系冇办法改变嘅。清物啊，你咁又何苦啦？我本嚟就唔应该活喺呢个世上噶嘛，死咗就死咗啦，你又何必要咁啊？我语无伦次咁对住清物讲。傻瓜，当初我阴间同你偷一条命返嚟，就冇打算放弃你㗎。呢18年嚟，我睇住你从一个豆丁仔长大成咁，依家我反而有一种做同样式嘅感觉。依家好唔容易等你长大成人啦，我点会俾你死呀？你放心啦，就算有最大个困难，只要我哋两个同心協力，係可以搵到办法解决㗎。清物呢，佢为咗唔让个气氛咁沉重，佢就同我打气加油喇。佢一个女仔都咁坚定，我系个男人嚟㗎嘛，我点可以衰俾其他人睇㗎。我揽住清物喺个心入边暗自发誓，自己以前实力太弱喇，以后一定要努力提升自己个实力，绝对唔可以再一次匿喺清物个后面。晚年思瑶就喺旁边挨住要我同清物同佢行礼。仲从身上攞出咗两颗黑纹纹嘅干果俾我同清晚。佢就话呢两颗果子系自己从阴间带嚟嘅，算系俾我哋两个嘅新婚礼物。阿嫲呢就俾咗清物一只青玉手镯，话系间家祖传，仲亲自同清物戴上。清物见到呢个手镯，个面上就露出咗一丝喜色，连忙道谢啦，跟住就将个手镯戴咗起嚟。最后先至把目光投向嗰两颗果子。思瑶啊，呢两颗元灵果你系从边处搵嚟㗎？我听讲喺成个阴间就系只有幽冥谷先至有呢种水果出产，而且系好少见㗎。以你个实力系冇可能入到幽冥谷㗎。血思瑶个面上就露出咗一啲尴尬啦，佢就话啦：我本来仲想做个人情添，想唔到就被你识破咗啦。係嘅，呢两颗干果係嗰个人嗌我俾天阳㗎，就係呢嗌我孭天阳出嚟嘅嗰个人。佢当时一共俾咗我三颗，佢嗌我食咗一颗，就係因为食咗呢啲果子，我个尸身先至能够喺人间存留落嚟，被焚烧咗之后亦都可以恢复。嗰个人仲话俾我知，佢话等到天阳成年之后，就把呢两颗干果俾佢同埋佢未嚟嘅老婆。上次我仲未嚟得切攞出嚟，依家啱好就可以送俾你哋啦。
青麦就点点头，把两颗果子收咗起嚟。食过饭之后，阿嫲又叫我去买一啲香烛纸钱，要带住我同埋青麦再一次嚟到张村西。万年师妖呢，佢都嗌住要同我哋一齐去。阿嫲就只好用个布同佢做咗一套防晒衫。佢将个头同埋面同埋双手都包起嚟，免得呢被个太阳烧伤咗。喺阵云卑下，阿嫲就点上咗香烛，让我冲至张中成个墓三拜九叩，慢慢咁样捉到。话俾阿爷同埋阿爸阿妈知，我已经同青麦成亲啦。青麦呢就将当时我俾佢嘅嗰张婚书亦都攞咗出嚟，掉入个火堆入面。火舌舐过婚书，好快就把佢烧成灰啦。跟住就见到一道黑烟从个火入面窜咗出嚟，好似一条蛇咁钻入咗张中成个墓嗰度，直向地下而去。青麦个面上露出咗一丝喜色，佢细细声咁笑住讲：原来系咁。我就连忙问青麦到底咩回事，佢就摇摇头唔讲嘢，话俾我知嗌我唔好多问。讲呢句说话嘅时候，青麦对眼喺镇魂碑嗰度睇咗一下，跟住佢个目光又喺四周扫视咗一圈，似乎好惊有咩人喺暗中偷听我哋讲嘢。阿嫲佢听到青麦咁样讲，佢都放心咁透咗啖气。佢就问青麦要唔要谂下办法将镇魂碑再一次送翻去啊，免得咧又有咩怪物从个阴间嚟到阳间嚟害人。青麦就点点头，要我把梁天尺同埋落星锄攞咗出嚟。佢右手攞个梁天尺，左手咧就握住我嘅右手。佢细细声咁对住我讲：天阳啊，你一见到我把个梁天尺拍到镇魂碑上，你就用锄头去敲嗰个碑座。我就点点头啦，青麦个嘴入边念念有词，我就觉得自己个身体入边似乎有一股气流喺度横冲直撞，我感觉到自己浑身都充满晒力气啊！亦都喺呢个时候，青麦手入边嘅梁天尺带出咗一道紫光，向镇魂碑拍咗过去。我亦都连忙将落星锄搭喺碑身嘅最下端，只系听到砰嘅一声。高大的镇魂碑竟然飞了起来了，向张宗成的墓落去。就在碑身飞起的瞬间，我就见到碑上无数鬼脸浮现，在最下面是七个小路仔的样子。他们弯腰扶碑，正是张宗成和另外六个小路仔。想不到他们竟然融入到个碑身入面了。青麦啊，我大声地冲着青麦嗌了，就想问下佢有冇办法将张宗成佢哋救落嚟。镇魂碑呢就已经落到个墓嗰度啦，消失唔见咗啦。天阳啊，嗰七个细路仔本嚟就係台碑童子，你唔使可怜佢哋㗎。青麦呢佢似乎知道我心入边喺度諗緊乜，佢细声咁对住我讲。佢哋就係为咗台碑先至嚟到人间㗎。等等一切完结咗，他们就可以解脱的了。幽冥九婴，既然他没回到阴间，那就让他留在人间吧。留在人间，那样东西这么厉害，他留在人间会不会害人的？我担心地问青麦了。不会的，他拖字鬼口棺材，哪里还有力气害人呢？我相信在没几耐之后，我们还会见到他的。青麦呢佢胸有成竹咁对住我讲。我哋啱要离开，晴川就同我打嚟电话啦。晴川佢问我依家喺边度，以后有咩打算。青麦呢佢就接住讲啦，佢就话：我哋打算去京城，你唔欢迎啊？你嗰日唔系话仲邀请我哋去京城嘅？諗唔到晴川喺电话嗰头迟疑咗一阵，佢话俾我哋知依家唔方便，如果我哋要去嘅话呢就过段时间先嚟啊。青麦呢佢又笑着讲：我哋就係因为你依家唔方便先至想去打搅你咋嘛。等你方便咗啦，讲唔定我哋就唔想去㗎啦。我忽然间諗起咗喺冬岳嘅时候，晴川同埋岳雨轩话过要讲喺中秋节前恢复彻地眼。好似岳家
在之前会发生啲咩大事。依家嘅时间应该系差唔多啦，唔通讲晴川唔俾我哋去京城系因为呢、这个？等我挂咗电话之后，青墨咧佢对住我笑住讲：，反正我哋最近都冇咩事，就去我家睇下啦，讲唔定仲可以帮到你嗰个小老婆。好啦，第124章就讲完啦。接落嚟青墨同埋天阳会去到京城去搵晴川，咁到京城咗之后又会发生啲咩事啦？我哋一齐嚟听第125章啊！我系娜宝，如果你鍾意我讲嘅故事，第125章半路被拦住。上一集讲到啊，我哋处理咗燕子山的事务之后，就打算去京城搵晴川。宾馆嘅老板帮我哋揾咗一部出租车，司机好好奇咁样问我哋去京城点解唔坐火车啊？佢嗰对眼一直都喺全身包到严严实实嘅万年司瑶身上睇嚟睇去。阿嫲就话俾佢知啦，司瑶系我同青墨嘅妈，得咗重病，要赶住去京城睇病。又再三同司机讲明，司瑶得嘅唔系传染病嚟噶。就是这样，这个司机先给我们上车，还要我先交1000元，到了京城就多还少补。就是这样搞得成半日我们先出发，离开个镇那阵已经是中午了。天快黑的时候我们从东岳经过，远远地就见到夕阳中的东岳山好像被镀上了一层金光，显得很宏伟。跟住我就想起了几日前在东岳发生的那些事。我心入边又好咁促，部车咧喺高速公路上又开咗3-4个钟，10点几啦。司机咧就开入个服务区，佢话自己又攰又饿，先喺呢度休息一阵先至走。反正只系剩低2-3个钟嘅车程啦。我哋亦都落咗车，但系我哋冇同司机一齐食嘢，免得佢睇出万年司瑶有咩唔对路嚟。依家已经系晚上啦。司瑶呢就把阿嫲同佢做个衫除咗落嚟，换咗一身薄一啲嘅衫。佢似乎系第一次穿咁现代嘅服饰啊，一直都喺度讲好靓。青墨睇住服务区上嗰几个字，皱住眉头就讲啦：，呢度系神仙山。跟住我先至知道楼上挂住神仙山服务区几个字。我拿出了手机在上面搜索了一下，就告诉青墨知神仙山来这里还有10几公里，应该就是远处那片山峰之中。青墨呢他向山间看了一眼，就皱着眉头说：早知道就不应该让他在这里停车了，现在的情况有点不对路啊。我就问他是什么回事啊，青墨就话俾我知，神仙山系古北岳，依家个北岳山系清朝由皇帝改封嘅。讲完咗之后，佢又指住山间对住我讲：天阳啊，你睇下嗰边。今日系8月初3，天空中只有一弯小小嘅月牙，夜色昏暗，我睇咗半日都冇发现有咩异常啊，系唔系青墨呢？有啲太过小心啦。青墨佢知道我心入边嘅諗法，佢就掘咗我一眼，细细声咁样讲啦：天阳啊，你唔好唔相信我嘅感觉啊。话音未落啫，一道电光忽然间喺我哋头顶嗰度亮咗起嚟，将周围影到一片通明啊。天空中咔嚓嘅一声巨响，震到个地面都喺度发抖。几秒前仲系一片星空，忽然间就打雷啦！我心入边大惊失色。闪电亮起嘅瞬间，我见到远处嘅山顶嗰度有一片乌黑如墨嘅浓雾，就好似同嗰座山撑开咗一把大伞。一啲准备都冇，雷声落下，瞬间就落雨啦。雨点密集，我哋嘅身上瞬间就淋湿咗啦。连忙同周围嘅人一齐走入到个休息厅。这个雨来得太突然了，确实不对路啊。阿嫲这个时候亦都在旁边细细声地说，她静鸡鸡地拿出发剑放在袖子那里。
睇呢个样子，我哋应该系走唔成噶啦。一阵间一定会有事发生噶。青麦佢睇住出边嗰啲雨，面色变得越嚟越凝重啦。我亦都顺住佢个目光睇去，发现呢场雨确实太奇怪啦。先唔好讲，依家系初秋啊，一般唔会有呢啲雷暴雨噶。就算系雷雨，都太大啦啩。先过咗唔到几分钟啫，地面已经积晒水啦。但系呢，唔远处嘅高速公路上仲系有车喺度呼啸而过，完全冇受影响。嗰边应该冇落到雨。亦都喺呢个时候，又系一道电光亮咗起嚟，咔嚓嘅一声。呢一次雷声好似就喺我哋头顶上响，屋顶呢亦都被震到发出咗嘎嘎嘎嘅声，一片灰尘落咗嚟，吓到周围啲人都喺度惊声大叫。跟住我又听到我哋嗰部车嘅司机指住出面大声咁喺度嗌，佢就话：你哋睇下嗰个系咩嚟㗎。闪电仲未消失，遮住个电光，我哋见到院子入边企住一个高大粗壮嘅身影。呢个身影就系幽冥九婴啦。喺佢个身后唔远处就系一口乌黑色嘅棺材。棺材被一根好粗嘅铁链锁住，套喺佢嘅肩头上。哼，谂唔到呢样嘢，佢唔单止冇返阴间，仲敢嚟搵我哋。青麦冷哼咗一声，将梁天只攞咗出嚟。休息大厅嘅人呢，见到幽冥九婴都大嗌住妖怪啊，跟住佢哋全部都向后退，呢度最入边去啦。只有我哋几个仲企喺个仓前。我哋嗰个司机匿喺人群中冲住我大嗌，佢就话：喂，小兄弟啊，你哋仲唔嗱嗱淋过嚟？我对住司机摇摇头，亦都将落星锄攞咗出嚟，就问青麦：我哋要唔要出去啊？亦都喺呢个时候，院子度响起咗警笛声，一辆警车开咗过嚟，系高速公路上啲武装警察。警察嘅车灯照住幽冥九婴，用喇叭冲住佢大声嗌，叫佢除咗身上啲伪装，趴到地上。青麦嘅神色本嚟仲系有啲犹豫嘅，但系佢见到警车开咗过嚟啦，佢就细声咁同我讲：天阳啊，唔好啦，天阳，你快啲跟住我嚟。讲完咗之后，佢打开道门就冲咗出去啦。我就惊青麦会有危险啊，亦都提住落星锄跟咗出去。思瑶同埋阿嫲亦都随后追咗出嚟。我哋仲未走到个院子度，就听到幽冥九婴冲住个休息大厅大声咁样嗌：奸天阳！佢嗰把声又尖又细啊，就好似吹口哨咁，同佢高大嘅身形形成咗鲜明嘅对比。谂唔到啊，佢竟然知道我个名。叫声响起嚟啊，嗰个怪物似乎好讨厌自己被个车灯照住，佢手一挥，手臂咁粗嘅锁链就向警车飞咗过去啦。青麦连忙飞身向个警车走去，嘴入边大嗌，佢话：你哋快啲离开！锁链嘅速度真係好快㗎，嗰啲警察根本就嚟唔切反应，警车就被锁链抽中咗啦，哼嘅一声，警车嘅车头直接扁咗落去，车屁股嘅位置直接就翘咗起嚟，又重重咁跌到个地上，车灯瞬间就熄灭咗啦。嗰几个警察被跌咗出嚟，落到个水道。警察呢，佢唔顾身上嗰啲疼痛，大声咁冲住我同埋青麦嗌，佢就话：你哋唔好过嚟啊，嗰啲系咩嚟㗎？佢一边讲住嘢，一边就冲个天开咗几枪，警告幽冥九婴，如果再唔投降嘅话，就对佢开枪㗎啦。青麦呢，就一闪身就嚟到呢几个警察嘅身边，捉起一个就向休息大厅掉去，冷声咁冲住佢哋讲：呢样嘢唔系你哋可以对付得到㗎，交俾我哋啊！呢几个警察身材都好高大㗎嘛，被佢一捉全部都抌到休息大厅嘅门口，根本就嚟唔切匿。佢哋几个直接就呆晒啦，又开始大大声咁样问青麦究竟系咩人。阿嫲呢就过去同佢讲咗几句嘢，呢啲警察就入咗休息大厅啦。幽冥九婴又冲住我大声咁样尖叫，佢就话：奸天阳，你走唔甩㗎。佢手入边嘅锁链就向我揈咗过嚟。我连忙举起个落星锄就想挡，青麦呢就拉住我往旁边闪去，佢嘴入边大嗌，佢就话唔可以夹硬接。铁链贴住我个身体落到地上，哼嘅一声啊，
水泥地板就被抽出了一条一尺宽的浅沟。雨水夹着水泥快溅了起来，搭在我的身上。我觉得身上火辣辣啊。如果不是青麦把我拉开了，我只怕已经被幽冥九英抽成两半了。幽冥九英他又指着休息大厅那些人对我说，他就说奸天阳，你跟我走，我放过他们。这个时候我才见到他说话的是他中间的那个头，其他那八个头在摇头晃脑，好鬼恐怖。九个头十八只眼都放射出刺眼的红光，我被他们同时盯住，就好像被十八个手电照住，精神呢就有点恍惚了。青麦呢就让我把头转到一边，不好看幽冥九英对眼。他嘴入边冷冷地冲着他讲，哼，他是不会跟你走的，你把个棺材留下，我们可以考虑放过你。青麦一边讲着嘢，一边就冲着麻做了一个手势，示意他兜到幽冥九英的后面去布阵。阿麻就点点头，静鸡鸡地向旁边走去，万年思扰也都跟了过去。幽冥九英中间的那只头发出了咳咳的冷笑声，跟住我就见到他伸出手捉住自己左边的一只头，一下就将他从我颈那里掹了出来。这个嘢他是不是癫了？他为什么要自残的？我就觉得奇怪，幽冥九英的手一挥，就将那颗头好像球咁掉了出去，飞向休息大厅。青麦就大叫了一声，从地上跳了起来，手入边的梁天尺就拍向那颗头。他冲着我大嗌了，他就说天阳，不要让他把个头掉到个屋入边。这个时候我才知道，原来是幽冥九英的攻击手段。跟住我又见了一颗脑袋飞了过来，我连忙举起个落星锄向他逼了过去，嗖的一声，那颗脑袋又被抌了出来。这一次呢就换了一个方向，我连忙走过去，手起锄落，啪的一声，将那颗头呢揼到个地上，一脚就踩住。我开心地冲着青麦大嗌，我话我拦咗佢落嚟啦。青麦就冇回答我个话，我转个头嚟一睇，先至发现呢一次幽冥九英同时揈咗三颗脑袋出嚟。青麦呢正喺度左突右进咁去挡佢哋。我奋起一脚，砰嘅声，将脚下嘅嗰颗脑袋踢咗出去，撞到旁边嘅围墙上。再一次举起落星锄，直接就去揼幽冥九英中间的那颗脑袋。落星锄啱举起来，就被幽冥九英的四五条手臂拦住了。锄柄密密麻麻的手，跟住我就感觉到自己的身体一轻，直接就连人带锄被举了起来。砰的一声响，幽冥九英后面的那口棺材忽然间打开了。夜色中我见到入边瞓住一具尸体。仲未等我睇清尸体嘅面目啊，就被幽冥九英掉入个棺材度啦。佢就话：奸天阳，你就乖乖跟住我翻到阴间去报道啦。幽冥九英喺度得意咁大声嗌。好啦，第125章就讲完啦。幽冥九英终于同天阳同埋青麦佢哋正面交锋啦。咁天阳同埋青麦佢哋。第126章云火烧身。上一集讲到啊，青麦同埋天阳呢佢要去京城搵晴川。跟住呢就喺个服务区嗰度呢遇见咗幽冥九英。落星锄被幽冥九英个手臂捉住啦。我就觉得有一股股冰冷嘅气流借住个锄柄向自己个身体袭嚟。我用力想抢个落星锄，但是抢不过来。只是一瞬间，我就觉得自己的身体的热量完全消失了，身体好像被冻成冰棍了。想要松开手入边的落星锄，但是连手指都没办法打开了。眼看着自己的身体就要落到棺材上，幽冥九英身上剩下的那四颗脑袋同时发出了刺耳的笑声，跟住又是一道闪光亮起来，一声惊雷在头顶响起，借住个亮光，我见到身下的棺材整个都是乌黑色的，好像够炭咁。阿爷就有同我讲过，他说几百年前奸家先祖挖开山神墓，
发现入边有一具让成段阴沉木作成的棺材。琴日清物亦都话俾我知，原嚟喺我床底下嘅呢口棺材系阴沉木做嘅，好重。我未见过呢口棺材嗰阵，凭住我嘅想象，我觉得佢应该同平时我哋见过嘅棺材差唔多。但系依家我喺半空中望过去，我先至知道佢远超我自己嘅想象啊！黑色嘅棺身有4米，粗有2米几，中间被凿出咗3米长、1米阔嘅长方形棺体，就好似一座小房子咁。棺傍上刻住4象8卦，应该系贴咗金箔噶啦。喺电光下，金光闪闪，明晃晃咁。最让我感到吃惊嘅就系棺材入边嘅嗰具尸体。佢身材睇起嚟同我差唔多，只系面上戴咗一张黄金面具，我见唔到佢个样。佢身上穿住一身紫袍，头上呢就一顶紫金冠，上臂平放喺胸前，两手虚握。原先佢手入边应该系捉住乜嘢噶？我就喺度谂啊，自己马上就要落到棺材入面啦，或者可以睇下呢个传说中嘅山神到底系咩样嘅。亦都喺呢个时候，电光消失，我就听到幽冥九鹰一声惨叫。佢捉住落星锄嘅手呢亦都同时松开咗。我转过头嚟一睇，就见到一个身影企喺幽冥九鹰嘅旁边。一只手入面举住金印，另外一只手呢就捉住一把血红色嘅长剑。呢个人正系半夏。长剑上面有黑色嘅液体滴咗落嚟，白烟升腾。地上有两条幽冥九鹰嘅手臂，应该系半夏斩落嚟㗎。这个时候我周身冰冷的气流消失了，我的身体瞬间恢复了温度，落星锄就往棺帮上跌去了。我低头一看棺材入边的那具尸体，我不由自主地就想伸出手向它捉落去。我好想看下黄金面具下的它到底是生什么样，我手才刚伸出去，尸体面上的黄金面具忽然间在我眼中迅速放大。跟住我先睇到面具竟然刻满晒火焰花纹。嗰啲火焰忽然间跳动起嚟，颜色亦都变成火红色，瞬间就将我吞食咗啦。火海入边响起咗一声凄厉嘅叫声，就好似鬼哭狼嚎咁。我已经置身喺无边嘅火海之中。火海嗰度一张张恐怖嘅面孔向我扑过嚟。佢哋全部都张开嘴，露出咗尖利嘅牙齿，似乎要将我的身体撕碎吞食。我努力地去挣扎，但是就没办法摆脱他们。我觉得自己的身体似乎被烧成灰烬，连魂魄都没了。亦都在这个时候，我的身体忽然间飞了出去，好像有一股水从头就淋到脚。跟住我才发觉自己瞓在地上。雨还在不停地落，清物呢亦都瞓喺我嘅身边，佢双手仲喺度紧紧咁揽住我个腰。天阳啊，你冇事啊嘛？清物关切咁问咗我一句，我啱想话俾佢知冇事啊，但系咧我就觉得自己身上到处都系火辣辣嘅痛，忍唔住咧就呻吟咗一声啦。你唔可乱喐啊！啱先你被云火烧伤咗啦，艾斯要带你出去啊，我同半夏来对付幽冥九鹰，看看可不可以赶走他。清默的嘴里面对我讲着东西，他又从地上爬了起来了。他面色痛苦，显然也都是受伤了。清默啊，你看看可不可以把那口棺材抢了过来。施妖把我从地上扶了起来，他的手碰到我的伤口真的好像刀割那么痛。我忍着痛转过头来就问清默。留低个棺材，清物迟疑咗一下，佢又讲啦：，咁我尽力而为啊！半夏一声怒吼，攞住金印个左手往上一抛，佢手入边个金印就飞咗出去啦，金光闪闪，一时间咧就将成个服务区影到一片通红。这个时候，阿嫲亦都系大嗌咗一声，只系听到簌簌个风声响起啊！
幽冥九英周身的雨忽然间停了，就好像在他周身多了一间透明的玻璃房一样。我知道这个是阿嫲煲下来的风筝。这个幽冥九英呢，他看都没看半下和阿嫲一眼，他几道通红的目光向我射过来，残留的手臂呢向前挥出，搭在风阵上发出了砰砰砰的声。阿嫲呢就一声闷哼，他手入边的发剑连忙向幽冥九英身前的空柱劈了下去，围住着风阵。哦，阿姨啊，你不要理我了，你快点去帮阿嫲和清物啊。我忍住身上的疼痛推了施瑶一把，仲未等施瑶松开个手啊，我忽然间就觉得自己个脚上好痛。我耷低个头嚟一睇，只系见到幽冥九英嘅一只头唔知从边一处滚咗过嚟，正死死咁咬住我个小腿。施瑶呢好似好驚幽冥九英嗰啲头啊，佢大声咁叫住嗌我快啲整走佢，佢唔敢嚟扶我啦。跟住佢就抌低我向清物嗰边走去，佢嘴边嗌住，佢话我要去帮清物啊，你自己照顾好自己啊。我身上呢就好似被人割咗几把刀咁啊，好痛。我就伸出手将嗰颗头想整走佢。但係呢佢死死咁咬住我，我根本就整唔甩。呢个时候从休息大厅走出两个警察，佢就同我讲啦，佢话靓仔你唔好喐啊。佢讲完就举起个枪向嗰个头射过去。十几颗子弹全部都射入呢个头度。但是呢佢好似完全冇晒知觉咁，仲喺度死死咁样咬住我。跟住旁边又滚过嚟两颗头啊，佢完全无视企喺我旁边个警察。一左一右咬住我个大腿处，竟然用力将我向幽冥九英嗰处拖去。好啦，第126章就讲完啦。依家呢连半。第127章官方出现。上一集讲到我要去帮阿嫲同埋清物啊，跟住呢就有颗头过嚟死死咬住我。紧接住又有两颗头滚咗过嚟死死咁样咬住我。一左一右咁咬喺我个大腿嗰度，拉住我向幽冥九英走去啦。其他啲警察亦都走咗过嚟，对住呢三颗头用个枪乱咁射，把佢哋打到好似米西咁。但係呢几颗头呢一啲影响都冇受到啊，仲喺度死死咁样咬住我。佢个力气好鬼大，好快我就被佢拉出几米远外啦。呢几个警察见个枪完全冇晒作用，就走过嚟要喐手要拉嗰几颗头。我就驚佢哋受到伤害啊，跟住就话俾佢哋知唔好轻举妄动。我就话呢啲嘢好邪门㗎。呢啲警察睇咗一睇仲喺度同清物阿嫲半下仲喺度打斗嘅幽冥九英，就问我呢啲到底係咩嚟㗎，点解睇起嚟咁似电影入边个怪物嘅。我唔知佢哋会唔会相信啦，我就话俾佢哋知幽冥九英係嚟自阴间。呢几个警察显然係唔相信㗎，不过佢哋仲係抬起脚向我身上嗰几个头用力咁一踢，想把佢哋踢咗。呢三颗头喺出面个皮肉都已经踢咗啦，露出咗入边白深深嘅骨头，上边嗰啲眼咧显得更加刺眼啦，就好似六盏红色嘅灯泡咁。一个警察见到呢副情形，佢好奇咁冲住我嗌，佢就话：小兄弟啊，呢几个头系咪机器人嚟噶？我就对住佢摇摇头啦，我就话俾佢知呢样嘢真系阴间个怪物嚟噶。依家呢几个警察有啲相信啦。亦都喺呢个时候我哋都听到有急速个脚步声传过嚟。跟住我就听到关飞白嘅声喺后面响咗起嚟。佢就话阿 Sir, 麻烦遮下。我转个头嚟一睇就见到关飞白手入边举住嗰把野战刀向我冲咗过嚟。佢双脚踩喺个地上水花四溅。呢几个警察见到关飞白就一起将手入边个枪口对准佢。警告佢把个刀放低。我连忙话俾佢哋知关飞白系我个朋友嚟㗎，系嚟帮我嘅。跟住呢啲警察呢就闪到一边啦。关飞白冲到我面前手起刀落，
就向个山坡头斩咗落去，只系听到咔咔咔三声脆响，幽冥九鹰嘅呢三颗头全部都被关飞白从中间斩成两半，上边啲眼呢亦都熄灭咗啦。跟住我哋就见到三道黑烟从个头入边飞咗出嚟，就要逃走。我连忙举起个落星锄向佢哋一挥，天空中虽然仲喺度落雨啫，落星锄竟然亦都亮起咗一片星光。嗰几道黑烟被星光一照，直接就消散咗啦。一道冰冷嘅气流从落星锄上进入我嘅身体，身上嘅疼痛好似减轻咗一啲啦。远处嘅幽冥九鹰呢就一声惨叫，佢个身体喺度乱咁震，剩低嗰几颗头呢忽然间一齐张开咗大嘴，每一个嘅嘴入边都喷出咗一股黑烟，向青蜜同埋马半夏同埋司瑶卷咗过去。而中间嗰个头呢就冲住棺材一声尖叫，一阵怪异嘅叫声响咗起嚟。跟住呢我哋就见到啦，棺材入边嗰个尸体就好似冲咗气咁样鼓咗起嚟。一个个黑影啊从佢身上转咗出嚟啊，每个黑影嗰对眼呢都放射住刺眼嘅红光。呢啲全部都系恶鬼嚟㗎。呢啲恶鬼嘅数量至少都有上百个。我真係好怀疑啊，棺材入边嘅嗰具尸体系点装下佢哋㗎。青蜜同埋阿嫲呢佢哋嘅身体都被幽冥九鹰喷出嚟嘅黑烟笼罩喺其中。喺入边东突西奔，好似迷路咁。亦都好似听唔到我哋讲嘢，亦都听唔到恶鬼嘅怪叫声。眼睇住嗰啲恶鬼冲入到黑雾中，向佢哋扑咗过去，我连忙大声咁冲住青蜜同埋阿嫲大嗌，嗌佢哋快啲离开。但佢哋好似听唔到我嘅叫声啊，仲喺个雾入边系乱咁撞。我都顾唔上身上嗰啲疼痛啦，连忙挣扎站咗起嚟，手入边举住落星锄，就向幽冥九鹰走咗过去，同时大嗌关飞白，帮我去斩幽冥九鹰剩低嘅嗰颗头。关飞白咧个胆真系大噶，佢一手扶住我，另外一只手咧就把玩住野战刀，佢个步伐好坚定。我哋走到幽冥九鹰旁边嘅时候，佢自己扯落嚟嘅嗰两颗头唔知从边一处走咗过嚟，砰砰两声就撞到阿嫲步落嚟嘅嗰个风阵上，风阵已经被幽冥九鹰破坏大半啦。佢见到我同埋关飞白走到自己面前，佢恶狠狠咁冲住我大嗌。佢就话：奸天阳，你已经中咗魂火啦！佢会无时无刻咁燃烧你个身体同埋灵魂，唔出三日，你就会从里到外化成灰。你识做嘅话，就乖乖咁爬上棺材度去，咁样咧，你仲有一条命。佢哋呢班人亦都唔会受你牵连。佢讲住嘢啊，亦都用手指咗黑雾入边嘅马同埋青蜜半夏，仲喺撕咬。他们那四个人已经被那些恶鬼团团围住了，不时地发出了惊叫声。司瑶呢已经被几个恶鬼捉住了，阿嫲亦都在这里夹眼撑住。青蜜将他两天尺舞起来，但是亦都只能是挡住恶鬼，不可以将他们消灭了。只有半夏的情况好一点，他的金印和血红长剑似乎是那些恶鬼的黑星啊，每一下都会将一个恶鬼打散，发成黑色的阴气。依家个形势咁危急，我边度仲有功夫同呢个怪物多费口舌？我冲住关飞白就大嗌啦，我就话：飞白，你就好似啱先咁样斩咗佢个头，我嚟毁咗佢个阴气。关飞白就应承咗一声，手起刀落，又系咔咔两声。嗰两个仲喺风阵嗰度乱咁撞个头咧，又被佢切成两半啦。同样有黑烟冒咗出嚟，又被我用落星锄打散咗。每打散一个黑烟，我身体嘅疼痛呢就减轻咗一啲。幽冥九鹰九颗头已经被我哋毁咗五颗啦。佢个嘴入边发出咗一阵好似细路仔喊咁样嘅叫声，半响咗之后，先睇住关飞白手入边嘅野战刀尖声叫住。佢就话：靓仔，你呢把刀系咩来头啊？点解可以切得开我嘅八炼鬼手？关飞白呢就得意咁将刀身上嗰啲黑色液体用个鞋底抹干净，
佢个嘴入边咧就冲住幽冥九英讲啦，佢就话：哼，我呢把刀系西昆仑山上雪花铁打造而成，唔好话你呢个烂鬼头啦，就算系鬼王嚟咗，亦都可以一刀斩低佢个狗头。跟住我哋又听到啪嘅一声，幽冥九英把阿嫲布低嘅最后一道风阵亦都破坏咗啦。佢身体两侧剩低嘅嗰十几根手臂，捉起嗰一根粗粗嘅锁链，向我同埋关飞白揼咗过嚟。关飞白嘅刀虽然好锋利，但系佢唔敢夹硬去挡，佢抱住我就向旁边一滚啦。锁链就落到我哋身边嘅水泥地板上，又喺个地上抽出咗一道浅沟。幽冥九英用力咁将个锁链拉咗翻嚟，我同关飞白又连忙向旁边一滚，以为佢仲会向我哋攻击啊，谂唔到啊，呢个怪物呢，佢将锁链往身上一揈，拉住个棺材就向远处走去啦。佢个嘴入面尖声咁冲住我哋嗌，佢就话：奸天羊，就算云火烧唔死你，你都匿唔过九月九嗰一劫，我会去雪峰山等你嘅，等我让棺中呢个人嘅尸体将人间嘅恶鬼全部都收返嚟，就让你尝下千鬼除魂嘅滋味啊。佢把声本嚟就好鬼难听㗎嘛，而家又夹住棺材同埋地面摩擦出嚟嘅吱吱声。所有人呢都觉得有人攞住个刀喺度刮自己耳膜咁。我哋大家都用力揞住自己个耳仔。叫声响起，佢仲喺服务区嘅院子入面。嗰把声落下之后呢，已经到咗三里之外嘅野外啦。佢个速度真係好快啊。我同光飞白啱要追出去啦。天空中忽然间大亮，数都数唔清嘅电光亮咗起嚟，冚冚个雷声盖过咗所有嘅声。我大嗌住嗌光飞白快啲走，但我连自己把声都听唔到啦。呢啲电光就好似暴暴咁落喺我哋嘅周身，吓到我同关飞白喐都唔敢喐。只见到我哋脚下嘅地面呢，就好似炮谷咁一片片飞起，泥土夹住嗰啲水泥板揼喺我哋嘅身上。我身上嘅疼痛又加大咗几倍，我忍唔住大声嘶吼。我担心青物同阿嫲佢哋嘅安危。我向嗰边睇咗过去，就发现电光就好似长咗眼咁，将嗰啲野鬼全部都劈成烟啦。足足过咗两三分钟，电光先至消失，雷声亦都终于停咗落嚟。我睇住周身都系泥水嘅关飞白，就大声咁样问佢有冇受伤。佢亦都傻更更咁冲住我大嗌，我哋两个都听唔到对方同埋自己把声。青物呢亦都向我走咗过嚟，但系佢都冇办法讲嘢。佢只好喺我身上前后左右上下咁睇咗一次，见到我冇事先至放心。成个服务区一片狼藉，乱七八糟。大家返到休息大厅之后，十几分钟呢先恢复咗听力。一开始啊，我仲担心被休息大厅嗰啲人见到啱先发生嘅事会引起混乱。諗唔到休息大厅度除咗我同埋一齐嗰几个司机仲有嗰几个警察，其他人都唔知去咗边度啦。跟住呢个司机呢，佢就笑住话俾我哋知。佢就话佢觉得情况唔对路啦，就嗌呢度嘅工作人员把呢啲人带走咗。话俾佢哋知我哋喺呢度拍电影啊，所以啱先发生嘅事喺佢哋睇嚟只係拍电影时嗰啲特效镜头啫。听到司机嘅话呢，青物就皱住眉头嚟问佢啦。请问下阁下，你应该唔系真正嘅出租车司机呀话。你到底是做什么的？这个司机他就奇奇一笑这样讲了，他就说我到底是做什么的？各位到了京城就知道了。阿哥请放心，我们没有恶意。先前我们也都跟恶家见过面了，还是圣姑把奸天羊的事告诉我们知。不知道你们现在想出发去京城呢，抑或去神仙山那里看看？我听说神仙山山顶有种天然石，传说找到佢可以见到天机啊！如果你哋有兴趣嘅话，我可以陪你哋去睇下，可唔可以找到天眼石？啱先我哋就见到神仙山顶上有一嚿好奇怪嘅云彩，睇嚟嗰啲电光系同嗰嚿云有关啊！我就连忙睇向青物啦，但系青物呢
佢就摇摇头咁样讲啦。嗯，我哋冇兴趣啊，快啲走啊，免得又有其他啲麻烦。天阳个身上中咗云火，我哋要去我家谂办法将个云火除咗先。走啦！讲完，青麦就拉住我个手向出边走去啦。司机就话俾呢啲警察知，唔好喐服务区入边所有啲嘢，只要保护好现场就得噶啦。后边会有人嚟处理。呢几个警察就对佢好尊重啦。好显然，呢个司机应该系官方嘅人。而关飞白咧，好似同呢个司机都好熟啊。上车嘅时候我就问佢啦，我就话你识呢个司机噶？关飞白佢就话我何止识啊？何队仲系我喺军队时嘅头啊！佢好犀利噶，曾经佢独自一个人下过阴山后面嘅鬼号间。佢退伍之后就被官方嘅一个组织招咗啦。睇嚟官方对你都好感兴趣，奸天阳。关飞白呢睇住前面开车嘅嗰个司机，一脸崇拜啦。司机对于关飞白嘅话呢，佢就冇反驳，佢只系微微一笑咁样讲。佢话何止系感兴趣啊，我哋组织已经暗中观察奸天阳好几年啦。喺燕子山同埋东岳山发生嘅事，我哋亦都调查过。呢次组织啊，先至派我去燕子山等你哋啫嘛。青麦听到佢嘅话，系面色一沉，睇向佢个目光闪过一丝厉色。我连忙轻轻咁握住青麦只手，示意佢唔好太紧张。好啦，第128章明王墓。上一集讲到，我哋讲走咗幽冥九婴之后，又继续开车去京城岳家。我就觉得自己置身于火炉之中，身上个每块皮同埋每嚿肉都喺度痛，我忍唔住就轻哼出声了。青麦呢，佢就心赤咁样喺度握住我只手。佢嗌我忍下，只要到咗岳家就可以嗌晴川将我身上嗰啲云火整咗。部车开出去一段距离，我哋忽然间听到从神仙山个方向传嚟咗一声尖利嘅叫声。远远咁一睇过去，可以见到幽冥九婴拖住嗰口巨大嘅棺材，慢慢咁向山顶走去。我就细细声咁样问青麦，知唔知道嗰个嘢点解要将棺材拖到神仙山顶啊？青麦块面上露出咗一片忧虑嘅神色，佢细细声咁对住我讲：啱先棺材入边飞出嚟嘅嗰啲野鬼，应该系幽冥九婴呢一路上收嚟嘅。佢将棺材挖出嚟之后，冇马上翻到阴间。似乎是想把这几年留在人间的恶鬼全部都收走了。他为什么要这样做？我刚才见到那些野鬼都是从自然子的尸体里飞出来的。他这样做会不会对自然子有什么害处？我担心这样问青麦了。自然子的身体很特殊的，可以容纳万物，那野鬼都会对他的身体造成伤害。但依家我哋理唔到咁多㗎，我哋依家都冇辦法帮到佢，先将你身上啲云火消除咗再讲。青麦呢，佢个嘴入边讲住嘢，对眼就望向神仙山顶，佢对手就紧紧咁握成拳头状啦，个身体喺度微微发抖，显然係好伤心啦。跟住旁边个关飞白呢，就忽然间开口问，佢就话：奸天阳，你应承要同我爷整墓噶，你唔好忘记咗啊！当时离开东岳嘅时候，佢冇同我提起呢件事噶，依家忽然间提起嚟，我转过头嚟皱住眉头问佢啦，我就话：你走嚟呢度揾我哋，唔会就为咗呢件事啊？话关飞白今次嚟，佢系孭住一个袋嘅，个袋好胀，好似入边装住好多嘢。佢得意咁拍咗一下自己身上嘅呢只袋，佢就笑住讲啦。梗系为咗呢件事啦，如果唔系，我揾你做咩啊？我把我爷个骨灰都带嚟啦。如果揾到合适嘅风水宝地，你就同佢整一个墓，将佢葬喺嗰度就得噶啦。听到佢呢一番说话咧，我就觉得好搞笑，亦都好无语啦。我就问佢啦，我就话：你哋关家冇墓地嘅咩？唔通讲整墓都可以随缘？
你就唔惊随随便便同你阿爷揾个墓就系咁样撞咗，佢揾你算账？关飞伯佢又不以为然咁样讲啊，佢话：唉，死都死咗啦，佢又唔会从个地下走出嚟打我嘅。细个嗰阵，我爷成日虾我噶，而家我讲都算。佢只系话嗌我揾间家后人为佢整墓啫嘛，又冇指定地点，反正我唔理，只要将个墓整好，佢就怪唔到我噶啦。我都冇谂到关飞伯竟然咁唔靠谱，不过我依家都冇心情同佢争辩呢啲嘢。跟住司机咧同我哋做咗自我介绍，我哋先至知道啊，佢个名嗌做何金平，依家咧就喺专门处理特殊事务嘅组织任职。我就好奇咁样问佢啦，我就话特殊事务都包括啲乜嘢啊？跟住咧佢就话有好多。但系咧，我唔可以详细咁同你讲明，因为咧呢度牵连到一啲机密啊。你只要知道咗我系负责灵异事件嘅就可以啦。凡系同鬼怪有关嘅，我都会关注。何金平咧，佢个车技好好，部车开到好稳。佢微微一笑，又继续讲啦。佢就话：我哋一直都喺度寻找挖墓奸家嘅后人，但系咧就一无所获，仲以为你哋奸家已经绝后了添，想不到咁多年啦，你哋竟然一直都匿喺嗰个小山村嗰度。听到何金平嘅话之后，阿嫲个面上就闪过一丝警惕啦。阿嫲对手咧喺我个背嗰度轻轻咁样拍咗一下，示意我要小心何金平呢个人。何金平咧就直接把我哋送到咗我家，仲同我留低咗佢自己嘅电话，跟住就离开啦。关飞伯亦都跟住佢走咗啦。岳安成喺个门口等住我哋，佢向车入边嘅何金平睇咗一眼，眉头紧皱。佢似乎对何金平嘅印象唔系好好啊。入到岳家之后，青木咧就问晴川有冇喺度，跟住我哋先至知道晴川今日早上出咗去，岳宇轩同佢一齐出去嘅。阿圣姑唔喺度。佢有冇话咩时候翻嚟啊？青木咧，佢听到晴川唔喺度咧，就着急咁样问啦。岳安成就摇摇头啦，就话俾我哋知，晴川离开嘅时候冇话自己咩时候会翻嚟，只系交代咗，如果我哋到咗之后咧，就喺岳家先住落嚟，等佢处理咗自己嗰边啲事之后，就尽快讲翻嚟噶啦。青木系一刻都唔愿意多等噶。阿嫲咧，亦都担心我身上个运火会造成严重嘅后果，就同岳安成讲，话俾我哋知晴川喺边度，我哋依家去揾佢。岳安成就犹豫咗一下啦，佢嗌我哋喺出边等一下，佢自己咧转身就走入个后院。过咗一阵之后，岳安成出咗嚟，佢话俾我哋知，佢可以送我哋去揾晴川，但系咧只能够系我同埋青木去。阿嫲同埋万年师妖要留喺岳家。岳安成就开出咗一部好旧嘅面包车，叫我同埋青木上咗车，出咗京城往西山就开去啦。京城嘅西山离京城咧只有几十里嘅距离，被称为京城嘅后花园，系京城人节假日游玩嘅好去处啊。听讲古代个皇帝呢都好鍾意到呢度嚟避暑打猎。喺西山嘅南麗更加係有一片皇家嘅陵园。岳安成就话俾我同埋青木知啦，呢一次晴川去嘅係一座明王墓。好啦，第128章就讲完啦。天人同埋青木嚟到咗。第129章西山，上一集讲到啊，天阳同埋青木去咗岳家揾晴川，但系晴川咧去咗明王墓啦。咁天阳同埋青木咧又嚟明王墓嚟揾晴川。半个钟头之后，岳安城佢将个车停咗落嚟。呢、这个时候啱啱好系初秋，西山上嗰啲红叶好靓，远远咁一望过去，夕阳山下啲风景如画。睇住嗰啲火红树叶，我身上嗰种燃烧嘅感觉似乎更加犀利啦。
我忍唔住就轻哼咗一声，额头飙晒冷汗。青蜜伸出手喺我额头嗰度摸咗一下，佢皱住眉头讲啦：啊，咩回事啊？你身上啲气息咁唔对路嘅，呢度似乎可以引动你身上啲魂火啊！我安成就连忙问系咩回事啊？我系咪受咗伤啊？青蜜就摇摇头话俾佢知唔好理，跟住就吩咐佢去个车嗰度攞出咗几瓶水嚟，嗌我饮咗一瓶，喺我身上咧又淋咗几瓶。我身上啲衣服都被打湿晒啦，身体又冇咁热啦，但系心入边咧就有一股火越烧越旺，灵魂就好似被人放到个火炉嗰度烤咁，嗰种感觉根本就冇办法讲得出嚟啊！青蜜呢，佢就顾唔上岳安城喺呢度啦，佢一把就将我抱住，耷低个头就锡咗我一啖。跟住我就觉得有一股冰冷嘅气息从青蜜个嘴嗰度进入我个身体，一时间我觉得好舒服，忍唔住贪婪咁猛吸咗几啖。我心入边嗰股火似乎变得弱落嚟啦，而怀入边青蜜个身体呢就变得越嚟越烫，佢块面仔红卜卜咁，露出咗痛苦嘅表情，我就连忙松开咗佢，关心嗰样问佢咯。我就话青蜜，你冇事啊嘛？青蜜佢就摇摇头，露出咗一丝微笑。佢就话咯：我冇事啊，我将你身上嗰啲魂火吸嚟一半，咁样你就冇咁痛苦啦。我哋快啲去搵晴川啦，晴川身上嗰个阴灵可以灭咗啲魂火噶。我依家先至知道青蜜嚟搵晴川嘅原因啊！只不过先前佢冇讲出阴灵嘅事，系唔想俾嗰个何金平知道。我哋面前系一片山间平地，东面系一座高山，左右各有一座比较矮啲嘅小山。山前系一片开阔嘅空地啊，再向前系一条蜿蜒嘅小河。呢度嘅风水真系好好啊！岳安城就指住嗰座高山话俾我同青蜜知，佢话喺嗰座山下有一座明王墓，晴川同埋岳宇轩就去咗嗰度㗎喇。青蜜往嗰边睇咗一眼就皱住眉头讲喇：影谋东方木，木生金，怪唔得啦，我哋一嚟到呢度，你身上啲魂火就烧得咁犀利，一定係受到嗰座墓嘅影响喇。我哋离嗰座山仲有四五里路噶，山入边嘅雾就影响到我身上啲魂火，我心入边就有啲奇怪啦。青蜜咧，佢唔知道我嘅想法，佢嗌我睇下四周，问下我有咩发现啊。经过佢咁嘅一个提醒啊，我先至发觉呢片山间啲树木野草似乎比其他地方嘅要茂盛好多。远处山上虽然亦都有红叶，但系睇起嚟零零散散，好多地方都露出咗黑色嘅石头。但系呢一片山间咧就红通通，全部都系红叶。青蜜就话俾我知，呢个系因为受到地气嘅影响啦。嗰座明王墓应该就建喺地气最旺嘅地方，睇嚟入边嗰样嘢好犀利啊！岳安城咧就带住我哋往高山处走去啦。青蜜就问佢晴川系咩时候嚟呢度噶？点解要到明王墓去啊？系咪喺入边发现咗乜嘢？岳安城有啲若言又止啦，想讲但又唔敢讲。佢为难咁对住我哋讲，佢就话：天阳娘娘啊，呢件事关乎我哋岳家个秘密，我唔方便向你哋透露啊。听到佢咁样讲，我心入边就有啲明白啦。我就问佢晴雪。是不是就在这个明王墓入边啊？听到我这样问，岳安城就只好点点头了。他迟疑了一阵就告诉我们两个知，七年前晴雪就是被送到这个墓入边来。岳家每个几年就会送一个女仔到个墓那里。但是不是所有个女仔送到个墓那里都可以成为圣姑，成就彻地眼的，成功的几率好低。这些古墓必须是没人入去过，连盗洞都不可以有。如果不是的话，阴气就会外泄，没办法练成彻地眼。七年前京城呢
就有一个大老板睇中咗呢嚿地，佢偷偷咁同当地嘅村长做咗个交易，假借扶持农业之名，想喺东边嗰座山下建一座别墅。别墅先至开建冇几耐啫，工人呢喺取土嘅时候就发现山崖上竟然有一道用石头封得严严实实嘅石门。当时施工啲工人就好好奇啦，就想拆咗嗰几嚿石头，想入去睇系有乜嘢。点知佢哋拆咗石头之后，见到嘅系几个死人啊！当打开到石门嘅时候，嗰啲死人仲喺度挣扎住向门边爬嚟。佢哋身上的衣服虽然都已经烂晒啦，但身体系完好嘅。先爬咗两步就开始腐烂啦，仲未等到门口就只系剩低一副骨架啦。啲工人见到呢副情形都吓傻咗啦，就把呢件事话俾大老板知。发现嘅神秘山洞竟然有死人，而且仲系僵尸。咁大老板呢都唔敢再接住建别墅啦，就停咗工，想请大师嚟睇下到底系咩回事啊！呢件事就让岳家知道咗啦。当时岳雨婷仲未得病嘅，佢知道咗呢件事之后，亦都嚟睇过。佢就断定呢个系一个第一次未被人发现嘅古墓。佢当时就欣喜若狂啦。当时岳雨婷个女啊，即啱出世，岳家本嚟就打算揾个古墓送佢入去噶，于是就买咗落嚟。喺一个晚上就将情书送入个洞啦。听到岳安成讲到呢度，我就打断佢个话啦。我就话：你哋岳家真系残忍啊，把一个啱出世嘅苏夏送到个墓入边去，你哋就唔担心佢被害？岳安成佢呆咗一下，佢就继续讲。佢话：咁都冇办法噶，为咗成个家族，只有用呢种办法先可以选出圣姑。切，乱噏！你哋岳家呢啲说话可以瞒得过其他人，唔通我唔知道咩？晴川当时系我送到东岳山嘅嗰座墓入边去嘅。青墨呢，佢冷冷咁对住岳安成讲。岳安成睇咗青墨一眼，似乎唔相信佢讲嘅说话，用怀疑嘅口吻就问啦：娘娘，呢个有咩可能啊？青墨呢就冷笑住讲：冇可能，你哋上一代圣姑系点死嘅？当时佢都冇得救噶啦。如果唔系我帮佢，只怕晴川亦都好似你哋岳家其他女仔咁，仲未成为圣姑就死咗啦。佢嘅家仙被人捉咗啦。如果唔系嘅话，当时点会咁着急把晴川培养成圣姑啊？听到青墨嘅话，岳安成嘅面色大变，佢压低把声讲：娘娘啊，既然你知道咗我哋岳家嘅家仙，呢件事千祈唔可以外传啊！如果唔系嘅话，就麻烦啦。青墨就撇撇嘴，就冇再讲嘢啦。岳安成亦都系粒声唔出，一直把我哋带到嗰座山下。好啦，第129章就讲完啦。原嚟岳家嘅下代圣姑晴雪就喺明王墓，咁接落嚟呢，佢哋会唔会见到晴雪呢？